హాయ్ ఫ్రెండ్స్, అందరికీ నమస్తే. ఈరోజు నేను మీకు చాలా తక్కువ మందికి మాత్రమే తెలిసిన ఒక రెసిపీని మీకు చూపిద్దాం అనుకుంటున్నాను. ఆ రెసిపీని తోటకూర శనగపిండి ఫ్రై. మరి ఇప్పుడు అది ఎలా చేయాలో చూసేద్దాం. నేనైతే ఇక్కడ ఒక కట్ట తోటకూర తీసుకున్నాను. తోటకూర కాడలు లేతగా ఉంటే కాడలతో సహా కట్ చేసుకోవచ్చు. మరీ పెద్దవిగా కాకుండా ఇలా చిన్న చిన్నగా కట్ చేసుకోవాలి. 2 నుంచి 3 సార్లు నీట్గా కడిగి వాష్ చేసుకొని ఉంచుకోవాలి. ఈ రెసిపీకి ఆయిల్ కొంచెం ఎక్కువే పడుతుంది. శనగపిండి వేస్తాం కాబట్టి ఫ్రై మాడకుండా ఉంటుంది. నేను తీసుకున్న ఒక కట్ట తోటకూర ఒక మీడియం సైజ్ బౌల్కి నిండుగా వచ్చింది. ఇప్పుడు ఒక కడాయిలో 6 నుంచి 7 స్పూన్ల ఆయిల్ వేసుకోవాలి. సుమారుగా 50 గ్రాములు పడుతుంది. ఆయిల్ బాగా హీట్ అయిన తర్వాత ఇందులో 1 టీ స్పూన్ ఆవాలు, 1 టీ స్పూన్ సాయమినపప్పు, 1 టీ స్పూన్ జీలకర్ర, కొంచెం కరివేపాకు వేసుకొని అవి కొంచెం వేగిన తర్వాత అందులో కట్ చేసి రెడీగా పెట్టుకున్న తోటకూరను వేసుకోవాలి. ఇందులో రుచికి సరిపడా ఉప్పుని వేసుకోవాలి. 1 or 1.5 స్పూన్ సరిపోతుంది. పావు టీ స్పూన్ పసుపు వేసి ఒకసారి కలుపుకోవాలి. తర్వాత మూత పెట్టి 2 నిమిషాలు మీడియం ఫ్లేమ్లో కుక్ అవనివ్వాలి. ఈలోపు శనగపిండిని 5 స్పూన్స్ తీసుకోవాలి. ఉండలు లేకుండా చేసుకోవాలి లేదా జల్లించుకోవచ్చు. ఒక కట్ట తోటకూరకి 5 స్పూన్ల శనగపిండి సరిపోతుంది. ఈలోపు కర్రీ ఇలా దగ్గరికి అయిపోయి ఉంటుంది. ఇంకా ఇలా కొంచెం వాటర్గా ఉంటే ఇంకొంచెం సేపు కుక్ అవనివ్వాలి. వాటర్ అంతా ఇంకిపోయి ఇలా ఆయిల్ పైకి కనిపించాలి. ఇప్పుడు 1 స్పూన్ కారం వేసి కలుపుకోవాలి. ఈ కర్రీలో కారం కొంచెం తక్కువే పడుతుంది. శనగపిండి డ్రైగా వేస్తున్నాం కాబట్టి కర్రీకి త్వరగా పట్టదు. కాబట్టి ఇలా గరిటెతో అంతా కలిసేట్టుగా కలుపుకోవాలి. స్టవ్ ఫ్లేమ్ కూడా సిమ్లో ఉంచుకోవాలి. సిమ్లో పెట్టి 4 to 5 minutes కుక్ చేసుకోవాలి. మధ్య మధ్యలో అడుగంటకుండా ఇలా గరిటెతో కలుపుకుంటూ ఉండాలి. ఇలా కొంచెం డ్రైగా పొడిగా వస్తుంది. అంతేనండి, తోటకూర శనగపిండి ఫ్రై రెడీ. వేడివేడి అన్నంలో ఈ రెసిపీతో ట్రై చేయండి, ఖచ్చితంగా చాలా బాగుంటుంది. ఈ రెసిపీని నేను మా అత్తమ్మ దగ్గర చూసి నేర్చుకున్నాను. చాలా అంటే చాలా బాగుంటుంది. మీరు కూడా ట్రై చేసి ఎలా ఉందో మీ అభిప్రాయాన్ని కామెంట్ సెక్షన్ ద్వారా తెలియజేయగలరు. ఈ రెసిపీ కనుక మీకు నచ్చినట్టయితే తప్పకుండా లైక్ చేసి షేర్ చేయడం మాత్రం మర్చిపోకండి. ప్లీజ్ డూ సబ్స్క్రైబ్. బాయ్.